นี่นะครับผม กิ้งกือ เป็นสัตว์ที่มีขาหลายที่สุดครับ โอ้ย ตะงึด ถ้าเบิ่งเด้อ คันสมมุติว่า นี่ กิ้งกือ สมมุติว่าคันบายปุ๊บ โตไปต้อน มันสิพันกันเด้อพี่น้อง มันแม่นความอีหลีบ่ นั่น เห็นบ่ เห็นบ่ เริ่มเกี่ยวแล้ว เห็นบ่ คันมีแนวไปต่อย เห็นบ่ มันสิพันกัน คันกิ้งกือบ้านนอก โอ้ย กิ้งกือกรุงเทพฯ บ่พันว่ะ เดี๋ยวบายใหม่กันนะ ตึ๊บ เอ้า บ่พันว่ะ เอา บายอีกกันนะ ตึ๊บ เออ แม่นๆ อีหลีเพิ่นว่า บายแล้วมันสิพัน เพิ่นว่า นั่น เห็นบ่ เริ่มงอแล้วดิ มันทำท่าตายพี่น้องครับ นี่แหละกิ้งกือครับ กิ้งกือ โอ้ย คันแม่นอยู่บ้านนอก อยู่อีสานเฮาเด้อ มันพันกันคักเลย นี่นะ เนี่ย ทำท่าตายแล้วมันก็พื้อออกมาอีก สิย่างอีก เออ ว่ามันแม่นอีหลีตัวนี้ บายอีกกันนะ คันสมมุติบายปุ๊บ บายหม่องใดวะ มันสิไปกึ๊บ อ๋อ มันบายหัว อ๋อ บายหัวนี่ นี่แหละครับ ขดอีหลีเลยครับผมนี่